హరే కృష్ణ మాతాజీ. హరే కృష్ణ. 1 minute మాతాజీ, నేను షేర్ చేస్తున్నాను, సాఫ్ట్వేర్ షేర్ చేస్తున్నాను. హరే కృష్ణ.
హరే కృష్ణ. భక్తులందరికీ స్వాగతం, స్వాగతం. హరే కృష్ణ. ప్రతిరోజు ఈ నెట్వర్క్ కొంచెం ప్రాబ్లం అవుతుందండి. ఒక 5 minutes నాకు ముందుగా జాయిన్ అయినా కూడా నాకు యూట్యూబ్ ఆన్ చేసుకోవాలి కదా, అందుకని ఎప్పుడైనా వెయిట్ చేయాల్సి వస్తుంది. హరే కృష్ణ. సారీ. నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాం మనము? నిన్నటి అధ్యాయంలో కర్మయోగం గురించి చెప్పుకున్నాం కదా మనం. కర్మయోగంలో మనం కర్మ వికర్మ. కర్మ అంటే నిష్కామ కర్మయోగం, వికర్మ అంటే ఆ కర్మకు ఆపోజిట్. మనం శాస్త్ర ప్రకారంగా చేసేటువంటిది కర్మ, దానికి ఆపోజిట్ చేసేది వికర్మ. వికర్మ అంటే ఏంటి? మనం శాస్త్ర ప్రకారం చేసుకునే కర్మకి ఆపోజిట్ అంటే, శాస్త్ర ప్రకారంగా ఒక డాక్టరు ఆపరేషన్ చేస్తే అది కర్మ అవుతుంది. ఒక వ్యక్తిని బ్రతికించడానికి చేస్తాడు. అదే ఒక హంతకుడు కత్తి తీసుకొని ఒక మనిషిని చంపేస్తాడు అదే కత్తితో, అది వికర్మ అవుతుంది. అకర్మ. అకర్మ అంటే ఏంటి? అకర్మ అంటే ఫలితం ఆశించకుండా చేసేది అకర్మ. భగవంతుడికి ఫలితం ఆశించకుండా మనము సేవ చేస్తాం. భగవంతుడికి ఏ చేసినా సరే, ఆఫరింగ్ చేసినా, సేవ చేసినా, ఒక పుష్పాన్ని ఆఫర్ చేసినా అన్నీ కూడా అకర్మ కిందికి వస్తాయి. ఫలితం ఆశించము. దాని ఫలితం ఆశించకుండా ఏ సేవ చేసినా భగవంతుడి ఆనందం కోసం చేసేటువంటిదంతా కూడా అకర్మ కిందికి వస్తుంది. ఇప్పుడు మనకి లాస్ట్ శ్లోకాలో ఏం చెప్పారు? ఈ దీంట్లో కర్మయోగంలో ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మన జై శత్రు మహాబాహు కామరూపం దురాసదం. గొప్ప బాహుబలం గల అర్జున, ఈ విధంగా లౌకికాలైన ఇంద్రియాల కంటేను, మనసు కంటేను, బుద్ధి కంటేను ఆత్మ అతీతమని తెలుసుకుని మానవుడు అత్యుత్తమమైన ఆధ్యాత్మిక బుద్ధిచే మనస్సును నిశ్చలమనఉంచుకుని ఈ విధంగా ఆధ్యాత్మిక బలాన్ని సంపాదించుకొని అనపశక్యంగాని కామశత్రువును, కామం అనేటువంటి శత్రువుని సంహరించాలి అని చెప్పినని నిన్నటి అధ్యాయంలో చెప్పుకున్నాం మనం. ఎట్లా సంహరించాలి మనము అంటే, ఆ కృష్ణ చైతన్యాన్ని పెంచుకోవాలి. పెంచుకొని మనస్సు నిండా భగవంతుడిని నింపుకోవాలి. భగవంతుడి సేవ చేయటం ద్వారా మనస్సుని స్ట్రాంగ్ చేసుకోవాలి, బుద్ధిని స్ట్రాంగ్ చేసుకోవాలి. చేసుకోవటం ద్వారా మనము ఆ కామం అనే శత్రువుని జయించవచ్చు, ఇంద్రియాలని కంట్రోల్ చేసుకోవచ్చు అనేటువంటిది నిన్నటి అధ్యాయంలో ఆఖరిలో మనకి చెప్పడం జరిగింది. ఇప్పుడు ఈరోజు అధ్యాయంలో మనకి ఏం చెప్తున్నారు అంటే, 4వ అధ్యాయం నిష్కామ కర్మయోగం పురాతనమైనది. 1 నుంచి 3వ శ్లోకం వరకు. ఎప్పుడో పుట్టిన వివస్వానుడికి నువ్వు గీతను ఎట్లా బోధించావు అని అర్జునుడు అడుగుతారనమాట. అడిగితే దానికి సమాధానం నిష్కామ కర్మయోగం పురాతనమైంది, ఎప్పటి నుంచో ఉన్నటువంటిది ఇది అని చెప్పారు భగవంతుడు. తర్వాత 4 నుంచి 5వ శ్లోకం వరకు నా జన్మకర్మలు దివ్యమైనవి అని చెప్తారు.
తర్వాత 6 నుంచి 18వ శ్లోకం వరకు కర్మ అకర్మ వికర్మ వీటి గురించి చెప్పుకుంటాం ఈరోజు. తర్వాత బుద్ధిమంతుని నిష్కామ కర్మాచరణం గురించి కూడా చెప్పుకుంటాం 19 నుంచి 23వ శ్లోకం వరకు. తర్వాత 24 నుంచి 33వ శ్లోకం వరకు ద్రవ్య యజ్ఞం కన్నా కూడా జ్ఞాన యజ్ఞం ఎంతో శ్రేష్టమైంది. జ్ఞానయోగం యొక్క వైశిష్ట్యం ఏంటి అనేది మనం 34 నుంచి 42వ శ్లోకం వరకు ఇది మొత్తం కూడా ఈ అధ్యాయం మొత్తం సారాంశం అన్నమాట. ఇప్పుడు ఫస్ట్ మంగళాచరణ చేసుకుని తర్వాత అధ్యాయం స్టార్ట్ చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः సదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యతి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. శ్రీ భగవాన్ వాచ ఓం శ్రీ పరమాత్మనే నమః. చతుర్థాధ్యాయః జ్ఞానయోగः. శ్రీ భగవాన్ వాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనదీక్ష్వా కవే అబ్రవీత్. కృష్ణ భగవానుడు చెప్తున్నారు, ఏం చెప్తున్నారు? నశింపు లేనట్టి యోగ శాస్త్రము నేను సూర్యదేవుడు వివస్వానునికి బోధించాను. వివస్వానుడు దానిని మానవ జాతి తండ్రి అయిన మనువుకు బోధించారు. మనువు తిరిగి దానిని ఇక్ష్వాకునకు చెప్పారు అని చెప్పారనమాట. అంటే ఈ శాస్త్రాన్ని నేను కృష్ణ భగవానుడు ఏం చెప్తున్నారు? ఈ భగవద్గీత అనేటువంటి శాస్త్రం ఫస్ట్ సూర్యుడికి ఇచ్చారట. ఆయన సూర్యుడికి చెప్పారు.
సూర్యవంశం రాజు. తర్వాత సూర్యుడు. సూర్యుడు తర్వాత వివస్వానుడు. అంటే సూర్యుడేమో వివస్వానుడికి చెప్పారు, వివస్వానుడేమో మనువుకి చెప్పారు. జాతిపిత మనువు, ఆ మనువుకి చెప్పారు. ఆ మనువు తిరిగి దాన్ని ఇక్ష్వాకు రాజుకి చెప్పారనమాట. ఆ ఇక్ష్వాకు రాజుకి చెప్పిన తర్వాత అని చెప్పాను నేను. ఇట్లా ఆ భగవద్గీత, ఆ శాస్త్రం అనేది ఈ విధంగా ఒకళ్ళ తర్వాత ఒకళ్ళు, ఒకళ్ళ తర్వాత ఒకళ్ళకి అది పరంపర ద్వారా అది ఒకళ్ళ తర్వాత ఒకళ్ళకి ఇవ్వబడింది అని చెప్పనని చెప్పారు భగవంతుడు. అంటే ఇప్పుడు మనువు తర్వాత ఇంకా యుగాలు స్టార్ట్ అయిపోతాయి అన్నమాట. సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగం. ఈ 4 యుగాలు వస్తాయి. ఆ 4 యుగాల్లో ఒక్కొక్క యుగం దాటే కొద్దీ అది పరంపర క్షీణించిందనమాట. ఆ పరంపర ద్వారా ఆ శాస్త్రం రావటం క్షీణించింది. ఇప్పుడు అదే ఇక్కడ ముందు ముందు చెప్తారు చూడండి. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్ట పరంతప. ఈ దివ్య జ్ఞానం ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. ఒకళ్ళ ద్వారా ఒకళ్ళకి అది వ్యాపింపబడింది అనమాట. రాజర్షులు దాన్ని ఏం చేశారో ఆ శాస్త్రం ద్వారా వాళ్ళు ఆ శాస్త్రం చదువుకుని దాని ద్వారా పరిపాలన చేసేవాళ్ళు, దాని ద్వారా ధర్మంగా నడుచుకునేవాళ్ళు. ఆ శాస్త్రంలో ఉన్న విషయాల్ని వాళ్ళు అనుభవపూర్వకంగా తెలుసుకుని అనుభవపూర్వకంగా దాన్ని పూర్తిగా అమలు చేసేవాళ్ళు అనమాట. ప్రజలు కూడా అదే విధంగా ఉండేవాళ్ళు. దాన్ని ఆ విధంగా అర్థం చేసుకున్నారు, అర్థం చేసుకునేవాళ్ళు ఆ శాస్త్రాన్ని అంతా కూడా. ఒకళ్ళ తర్వాత ఒకళ్ళు ఆ గురువు చెప్పేవాళ్ళు. ఆ గురువు అంటే గురువు దగ్గర నుంచి మళ్ళీ తర్వాత ఆ గురువు తర్వాత గురు పరంపర అనేది కొనసాగింది. దానిని ఆ విధంగా అర్థం చేసుకున్నారు. కానీ కాలక్రమంలో పరంపర క్షీణించిపోయింది. అందుకే ఈ యోగం నశించినట్లు ఆ కాలక్రమంలో కొంతకాలం అయ్యేటప్పటికి అది నశించిపోయింది. ఎట్లా నశించింది అన్నది చూద్దాం మనం. ఇప్పుడు 4 యుగాలు. 4 యుగాలు అంటే సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగం. సత్యయుగంలో లక్ష్మీనారాయణల పరిపాలన. కాలపరిమితి ఏమో 17,28,000 సంవత్సరాలు. ధర్మం ఏమో 4 పాదాల మీద నడిచేది. చాలా ధర్మంగా ఉండేవాళ్ళు ఆ సమయంలో. లక్షణాలేమో శౌచము, సత్యము, దయ, జ్ఞానం. ఈ యుగంలో ప్రజలు సద్గుణాలు కలిగి ఉండేవాళ్ళు అనమాట. బ్యాడ్ హ్యాబిట్స్ ఏవి ఉండేవి కాదు వాళ్ళకి. విజ్ఞానం, విజ్ఞానంతో ఉండేవాళ్ళు. ఎప్పుడు భగవంతుడి ధ్యానంలో ఉండేవాళ్ళు. ఎప్పుడు ఆ భగవంతుడి మనసు నిండా భగవంతుడిని నింపుకుని ఉండేవాళ్ళు ఆధ్యాత్మికంగా. వ్యసనాలు ఉండేవి కాదు వాళ్ళకి. ప్రభుపాదులు వాళ్ళు పెట్టిన 4 నియమాలు కూడా ఈ యుగంలోవే. ఈ అంటే సత్యయుగంలో ఏ విధంగా అయితే ఉన్నారో ఆ నియమాలన్నీ కూడా మన ఈ కలియుగంలో మొదటి పాదంలో ఉన్నాం మనం. మనం కలియుగే ప్రథమ పాదే అని చెప్పుకుంటాం. మన ఇది చెప్పుకునేటప్పుడు పొద్దున్న మనం సంకల్పం చెప్పుకునేటప్పుడు కలియుగే ప్రథమ పాదే జంబూ ద్వీపే భరతవర్షే భరతఖండే అని చెప్పుకుంటాం కదా. అట్లా ప్రథమ పాదం అంటే ఏంటంటే ఇప్పుడు సత్యయుగం ఫస్ట్ యుగం. ఆ సత్యయుగంలో ఏ విధంగా అయితే 4 పాదాల మీద ధర్మం నడిచిందో అదే విధంగా నడవటం కోసంగా ప్రభుపాదుల వారు ఈ 4 కూడా నియమాలు పెట్టడం జరిగింది. ఈ ఫస్ట్ పాదంలోనే మనకి అంటే గోల్డెన్ యుగ అంటారు దీన్ని. దాన్ని ఆ విధంగా మన భక్తుల ద్వారా ఈ కృష్ణ చైతన్యాన్ని ఎక్కువగా ప్రచారం చేసుకుని ఆ కృష్ణుణ్ణి పూర్తిగా హృదయంలో నింపుకోవడం ద్వారా ఈ 4 ఇవి అనుసరించడం ద్వారా వాళ్ళు హ్యాపీగా ఉండగలుగుతారు అన్న ఉద్దేశంతో ప్రభుపాదుల వారు దీన్ని ప్రవేశపెట్టారన్నమాట. ఇప్పుడు
సత్యయుగంలో వ్యసనాలు లేకపోయేటప్పటికీ వాళ్ళకి చాలా 1,00,000 సంవత్సరాలు బతికేవాళ్ళట వాళ్ళు. చాలా సంవత్సరాలు ఉండేది ఆయుష్. 32 అడుగులు ఉండేవాళ్ళట. ఆ సత్యయుగంలో ఏం చేసేవాళ్ళు? వాళ్ళు తపస్సు చేసేవాళ్ళు. తపస్సు చేస్తే భగవంతుడు ప్రత్యక్షమై వాళ్ళకి డైరెక్ట్‌గా భగవంతుడు వాళ్ళకి వరాలివ్వటం అనేది జరిగేది. తర్వాత త్రేతాయుగం. శ్రీరామచంద్రుడు త్రేతాయుగంలో. శ్రీరామచంద్రుడు అవతరించారు. ఆయన వామనుడు కూడా వచ్చారు. వామనావతారం కూడా మనకి త్రేతాయుగంలోనే వచ్చింది. వామనుడు, పరశురాముడు ఈ యుగంలో అవతరించారు. ఇక్కడ యజ్ఞాలు చేసేవాళ్ళు. ఈ త్రేతాయుగానికి వచ్చేటప్పటికి అశ్వమేధ యాగము, ఉత్తరకామేష్టి యాగము ఇట్లా కొన్ని యాగాలు. అవన్నీ కూడా ఋత్విక్కులు మంచి మంచి బాగా చదువుకున్న వాళ్ళు ఋత్విక్కులు, తపస్సంపన్నులు ఉండేవాళ్ళు. వాళ్ళందరూ కూడా యజ్ఞాలు చేయించేవాళ్ళు. ఆ యజ్ఞానికి తగ్గ ఫలితం కూడా లభిస్తూ ఉండేది ఆ కాలంలో, త్రేతాయుగంలో. కాల పరిమితి ఏమో 12,96,000 సంవత్సరాలు. శౌచము, దయ, సత్యం ఈ 3 శౌచము, దయ, సత్యం ఈ 3 ఉన్నాయన్నమాట. ఆ దీంట్లో త్రేతాయుగంలో. ధర్మం ఏమో 3 పాదాల మీద నడిచింది. అంటే 4 పాదాలు కాస్త 3 పాదాలు అయిపోయింది. క్షీణించింది చూడండి, తగ్గిపోతూ వస్తున్నది. ఇక్కడ జీవిత కాలము 10,000 సంవత్సరాలు అయిపోయింది. ఎత్తేమో 12 అడుగులు. 10,000 సంవత్సరాలు అయిపోయింది జీవితము. 21 అడుగులు ఉండేవాళ్ళు ఎత్తు. సారీ, త్రేతాయుగంలో. అంటే ఎత్తు కూడా 32 అడుగుల నుంచి 21 అడుగులకు తగ్గిపోయింది. తర్వాత ఇది ద్వాపర యుగం. ద్వాపర యుగం వచ్చేటప్పటికి కృష్ణ భగవానుడు పరిత్రాణాయ సాధునాం వినాశాయ చ దుష్కృతం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అంటారు కదా. అలా ఈ యుగంలో భగవంతుడు డైరెక్ట్గా వచ్చేసారు. ఆయన ధర్మాన్ని ప్రతిష్టాపించటం కోసంగా భగవంతుడు వచ్చేసారు, అవతరించారు అనమాట. ద్వాపర యుగంలో విగ్రహారాధన చేసేవాళ్ళు. ఈ యుగంలో దేవాలయాలు నిర్మించడం, ద్వాపర యుగంలో నిర్మించినటువంటి దేవాలయాలు, పెద్ద పెద్ద దేవాలయాలు అన్నీ కూడా మనకి ఇప్పటికి కూడా ఉన్నాయి ద్వాపర యుగంలోవి. తర్వాత కాల పరిమితి ఏమో 8,64,000 సంవత్సరాలు. జీవిత కాలం ఏమో 1000 సంవత్సరాలకి అయిపోయింది ఇక్కడ ద్వాపర యుగానికి వచ్చేటప్పటికి. ధర్మము, దయ, ధర్మం ఏమో 2 పాదాల మీదకి వచ్చేసింది. ధర్మం, దయా, సత్యం ఈ 2 ఉన్నాయి. తర్వాత రాజ్యాకాంక్ష ఎక్కువైపోయింది. మానవులు వ్యసన పరులు అయిపోయారు. ద్వాపర యుగంలోనే వ్యసనాలు వచ్చేసినాయి. తర్వాత రాజ్యాకాంక్ష, అసూయ, ద్వేషం, ఒకే కుటుంబంలోనే యుద్ధం పుట్టుకున్నారు. రాక్షస గుణాలు, దైవీ గుణాలు ఒకే కుటుంబం. ఒకళ్ళు భగవంతుడి నారాయణుడి పక్షమైతే ఒకళ్ళేమో నారాయణ సేనని ఎన్నుకున్నారు. నారాయణుడి పక్షాన్ని ఒకళ్ళు ఎన్నుకున్నారు. అట్లా ఒకే కుటుంబంలో యుద్ధం జరిగిందనమాట. దీని మూలంగా రాజ్యాకాంక్ష, అసూయ, ద్వేషం మూలంగా. ఇది ద్వాపర యుగం. తర్వాత కలియుగం. ఇప్పుడు ద్వాపర యుగం అంతమైపోయిన తర్వాత కలియుగం. అంటే ఈ ద్వాపర యుగంలోనే భారతంలో ఆఖరి పర్వంలో ఆ యుద్ధం జరిగేటప్పుడు మనకి భగవద్గీత అనేది ఆఖరిలో చెప్పడం జరిగిందనమాట. భగవద్గీత అనేది యుద్ధం స్టార్ట్ అయ్యే ముందే చెప్పారు ఆయన భగవంతుడు. చెప్పిన తర్వాత ఆయన యుద్ధం స్టార్ట్ చేశారు. అర్జునుడు యుద్ధం చేయటం మొదలుపెట్టారు. అంటే భగవద్గీత మొత్తం కూడా మనకి ఆ సమయంలో చెప్పడం జరిగింది ద్వాపర యుగంలో, యుద్ధ సమయంలో. కలియుగం వచ్చింది. కలియుగంలో చైతన్య మహాప్రభువు వచ్చారు. ఆయన ప్రేమతత్వం అయింది.
అంటే రాధారాణి ప్రేమతత్వంతో వచ్చారు. స్వరూప శక్తి అయింది మొత్తం కూడా. ఆయన చైతన్య మహాప్రభువు ప్రేమతో మనకి ఈ ఆయన అనుకున్నారట, అందరూ నన్ను ప్రేమిస్తారు, అందరూ నేనంటే ఇష్టపడతారా, ఇష్టం అంటే ఏంటి అన్నది తెలుసుకోవాలనుకున్నారట కృష్ణ భగవాన్. అందుకనే చైతన్య మహాప్రభుగా వచ్చారు. వచ్చి ఆయన హరే కృష్ణ మంత్రాన్ని మనకి ఉపదేశించారు. ఎవరైనా ఏ విధంగా అయినా కూడా చేసుకునేందుకు వీలుగా. ఇప్పుడు ఒక యజ్ఞం చేయాలంటే ద్రవ్యం కావాలి, మనకి ఋత్విక్కులు కావాలి, మంచి మంచి ఋత్విక్కులు కావాలి. ఇవన్నీ కూడా కలియుగంలో ఏర్పాటు చేసుకోలేం, చాలా కష్టం. కాబట్టి మనకి జప యజ్ఞమే యజ్ఞం. జపాన్ని మనము యజ్ఞంగా తీసుకొని జపం చేసుకోవాలి, భగవద్గీత చదువుకోవాలి. ఇప్పుడు గీతా యజ్ఞం చేస్తున్నాం మనం రోజు కూడా. ఈ కలియుగంలో ఏంటంటే కాల పరిమితి 4,32,000 సంవత్సరాలు, జీవిత కాలమేమో 100 సంవత్సరాలు. ఎత్తేమో 6 అడుగులు. మ్యాక్సిమం అందరూ 6 అడుగుల కన్నా కిందికే ఉంటారు, కానీ కొంచెం ఎత్తున్న వాళ్ళు తక్కువ. 6 అడుగుల పైన ఉన్న వాళ్ళు కొంచెం తక్కువ హైట్ ఉన్నారని చెప్పినాను అనుకుంటారు. ధర్మం ఏమో ఒక్క పాదం మీదకి వచ్చేసింది, సత్యం మీదకి వచ్చేసింది ధర్మం. అంటే సత్యం పలికే వాళ్ళు ఉన్నారు కాబట్టి యుగాంతానికి ఇంక అసలు సత్యం పలికే వాళ్ళు కూడా ఉంటారు. చాలా చాలా ఘోరంగా ఉంటుంది యుగాంతం. కలహం, అజ్ఞానం, మత వైరుధ్యం, మతాలు, ఈ మతం గొప్పది, ఆ మతం గొప్పది, అన్ని మతాలు ఎక్కువైపోయినాయి. మతాల గొడవలు, తర్వాత వ్యసనాలు, విపరీతమైన బ్యాడ్ హ్యాబిట్స్, ఇవన్నీ కూడా ఈ యుగంలో మనకి కలి ప్రభావం ఎక్కువగా కనిపిస్తుంది. ఇవన్నీ పెచ్చుమీరిపోయి పూర్తిగా అసలు నాశనం సంభవించినప్పుడు ఆయన భగవంతుడు కల్కి రూపంలో వస్తారు, కల్కి భగవానుడి రూపంలో వస్తారు. అది అట్లా మనకి యుగాలన్నీ కూడా ఒకదాని తర్వాత ఒకటి క్షీణిస్తూ వచ్చినాయి. ఒక యుగం తర్వాత ఒక యుగం మనుషుల్లో మొత్తం కూడా అక్షీణత కనిపించింది అనమాట. అలాగే ఈ పరంపర గురు పరంపరలో వచ్చినటువంటి ఈ భగవద్గీత అనేటువంటి శాస్త్రం కూడా క్షీణించింది. ద్వాపర యుగం వచ్చేటప్పటికి ఇంకా పూర్తిగా ఎప్పుడైతే శాస్త్రం ప్రకారంగా పరిపాలించటం, శాస్త్రం ప్రకారంగా అనుసరించటం మానేశారు ప్రజలు, పూర్తిగా క్షామం అంటారు కదా, అట్లా అయిపోయిందనమాట. పెచ్చుమీరిపోయింది, అధర్మం పెచ్చుమీరిపోయింది. అప్పుడు కృష్ణ భగవానుడు మళ్ళీ భగవద్గీతని వెలికి తీసుకొని వచ్చి మళ్ళీ అర్జునుడి ద్వారా మనకి ఇవ్వటం జరిగింది. కలియుగంలో ఇంకా కష్టపడతారు జనాలని ఆయనకి తెలుసు, అందుకే భగవద్గీతని మనకి ఇవ్వటం జరిగింది. డిసిప్లిక్ సక్సెషన్. ఇప్పుడు చూడండి, ఇక్కడి నుంచి మనకి గురు పరంపర, చైతన్య మహాప్రభువు, నిత్యానందుడు, ఇట్లా లైన్గా గురు పరంపర వచ్చింది. వచ్చి లాస్ట్కి ఇక్కడ భక్తి సిద్ధాంత సరస్వతి గారు, భక్తి సిద్ధాంత సరస్వతి గారి నుంచి ఇక్కడ శ్రీల ప్రభుపాదుల వారి తర్వాత ఆయన చాలామంది వీళ్ళని పెట్టారు. ఆయన మన పరంపరని, కృష్ణ చైతన్యాన్ని అభివృద్ధి చెందించడం కోసంగా మొత్తం మహారాజులందరూ కూడా అదే దీంట్లో వర్క్ చేస్తున్నారు. మనందరికీ దీక్షలు ఇవ్వటం కానీ, కృష్ణ చైతన్యాన్ని అభివృద్ధి చేయటం కానీ, అన్ని చోట్ల కృష్ణుడు అంటే ఏంటి అన్నది చెప్పటం కానీ, భాగవతం ద్వారా అందరికీ కూడా, భగవద్గీత ద్వారా, భాగవతం ద్వారా కృష్ణుడు అంటే ఏంటి అన్నది తెలియజేస్తున్నారు అన్నమాట మహారాజులు. మొత్తం ప్రభుపాదులు వారు ఏదైతే చెప్పారో ఆ చెప్పింది మొత్తం కూడా మనకి అందజేస్తున్నారు వాళ్ళు.
ఇప్పుడు గురు పరంపర మనకి జగద్గురువు ఈయన. మొత్తం లోక మొత్తానికి కూడా గురువు ఎవరంటే కృష్ణ భగవానుడు, జగద్గురు. ఈయన దగ్గర నుంచి పరంపర మొదలైంది. పరంపర, ఈ 4 పరంపరలు కూడా భగవంతుడి దగ్గర నుంచి వచ్చినటువంటివే. ఇది బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయం. దీనికి మధ్వాచార్యుడు గురువు బ్రహ్మ సాంప్రదాయానికి. ఇది శ్రీ సాంప్రదాయం అంటారు. ఈ శ్రీ సాంప్రదాయానికి రామానుజాచార్యుడు గురువు. ఇక్కడ శివ అంటే రుద్ర సాంప్రదాయం. రుద్ర సాంప్రదాయానికి విష్ణు స్వామి గురువు. ఇక్కడ కుమార సాంప్రదాయం. కుమార సాంప్రదాయానికి నింబార్కాచార్య గురువు. ఇట్లా 4 సాంప్రదాయాలు మనకి. 4 సాంప్రదాయాల్లో మనదేది అంటే మనం ఫాలో అయ్యేది బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయం. మనది ఇదనమాట. మన ఇస్కాను, మన వైష్ణవులు ఫాలో అయ్యేది బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయం. ఈ 4 సాంప్రదాయాలు కూడా ఆ భగవంతుడు ఏర్పాటు చేసినటువంటివే. అన్ని సాంప్రదాయాల్లో కూడా ఆల్మోస్ట్ ఒకే రకంగా ఉంటాయి. కొంచెం డిఫరెన్స్ ఉంటుందన్నమాట. ఇక్కడ 4వది చతుష్కుమారులు. ఇక్కడ 4వది నింబార్కాచార్య. 4 సాంప్రదాయం. ఇవన్నీ నోట్ చేసుకోండి. మీకు క్విజ్ చేస్తున్నారో లేదో తెలియదు, నేను అడగట్లేదు, మర్చిపోయాను. ఈరోజు అడుగుతాను. క్విజ్ చేయాలి అందరు కూడా. నెక్స్ట్ లెవెల్కి వెళ్ళాలంటే క్విజ్ చేయాలి. తప్పు చేశానా కరెక్ట్ చేశానా కాదు, అటెంప్ట్ చేయడమే ముఖ్యము. మొత్తం కూడా వినండి, కరెక్ట్ చేయడానికి ప్రయత్నించండి. మొత్తం కూడా వినండి, శ్రద్ధగా వినండి. నేను చెప్పింది అప్పటికప్పుడు వినలేని వాళ్ళు తర్వాత నెక్స్ట్ మళ్ళీ రికార్డింగ్ పెడతాం కదా, అప్పుడన్నా వినండి. భగవంతుడు మరియు భగవద్విభూతుల జ్ఞానం అన్నమాట ఇది. ఆత్మజ్ఞానం. మనకి భగవంతునికి ఉన్నటువంటి సంబంధం ఏంటి అన్నది సంబంధ జ్ఞానం. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమే తద్విజానీయాం త్వమాదౌ ప్రోక్తం వానితి. సూర్యదేవుడు వివస్వానుడు నీకంటే ముందు పుట్టిన వాళ్ళు కదా, మరి నువ్వు ఆ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించానని చెబుతున్నావు. అది నేను ఎట్లా నమ్మేది, నేను ఎట్లా అర్థం చేసుకోవాలి ఆ విషయాన్ని? మనకు కూడా వస్తుంది ఆలోచన. కృష్ణుడు ఇప్పటివాడు కదా, సూర్యుడికి సూర్యుడు ఎప్పటి నుంచో ఉన్నాడు కదా, అనాది ఎప్పటి నుంచో ఉన్నాడు సూర్యుడు. మరి సూర్యుడికి ఎలా చెప్పాడు కృష్ణుడు అని చెప్పినాను. అలా కృష్ణుడు ఇప్పటివాడుగా, గోలోకంలో కృష్ణుడు ఎప్పటి నుంచో ఉన్నారు ఆయన. అది మనం ఏంటి అన్నది తెలుసుకోవటమే ఈ అధ్యాయం యొక్క సారాంశం అన్నమాట. అంటే మనకి ఇది కలుగుతుంది అన్న ఉద్దేశంతో అర్జునుడు అడుగుతున్నారు అనమాట కృష్ణ భగవానుడిని. నాతోనే పుట్టావు కదా నువ్వు, నేను నా ఏజ్ ఎంతో నీది కూడా అంతే, మనం ఇద్దరం మిత్రులం. నాకు తెలియకుండా నీకేది నువ్వేవి చెయ్యవు, నాకు తెలుసు నువ్వు చేసే పనులన్నీ కూడా, ఈ లీలలన్నీ నాకు తెలుసు. సూర్యుడికి ఎప్పుడు చెప్పావు నువ్వు? సూర్యుడు ఎప్పటి వాడో కదా, ఈ జ్ఞానం, ఈ భగవద్గీత జ్ఞానం ఎప్పుడు చెప్పావు నువ్వు అని చెప్పినని అడుగుతున్నారనమాట అర్జునుడు. అజోపి సన్ అవ్యయాత్మా భూతానామీశ్వరోపి సన్ ప్రకృతి స్వామధిష్టాయ సంభవామ్యాత్మమాయయా. నేను పుట్టుకలేని వాడినైనను నాశం లేని వాడినైనను సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య రూపంతో నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను. ఈయన చెప్తున్నారనమాట. అజోపిసన్ అవ్యయాత్మ అంటే ఏంటి? అజోపిసన్ అవ్యయాత్మ అంటే నేను పుట్టుకలేని వాడిని అని చెప్తున్నారు భగవంతుడు. నాకు అజోపిసన్, నాకు పుట్టుక లేదు. ఇప్పుడు
ఒక వస్తువుని తీసుకున్నాం అనుకోండి, అది దానికి దాన్ని తయారు చేసినప్పుడే దాని పుట్టుక. ఇప్పుడు మనల్నే తీసుకోండి. మనం ఎప్పుడు పుట్టాము అనేది మనం చెప్పగలుగుతాం. మన పెద్దవాళ్ళు చెప్తారు. "ఒరేయ్! నువ్వు ఈ డేట్‌కి పుట్టావురా, ఈ నక్షత్రం రా నీది, ఈ తిథి రోజు పుట్టావురా నువ్వు" అని చెప్తారు. కానీ భగవంతుడికి అది లేదు. ఎప్పటినుంచో ఉన్నారాయన. అనాది. ఎప్పటినుంచో ఉన్నాను నేను. అజోపి సన్ అవ్యయాత్మ. నేను పుట్టుక లేని వాడిని అని చెప్తున్నారు భగవంతుడు. ఆయనున్నారు, ఎప్పటినుంచో ఉన్నారు అని మళ్ళీ జన్మించారు అంటున్నారు. అదే అదేంటంటే భేదాభేద తత్వం. మనకి కర్మల ప్రకారంగా మనకి జన్మొస్తుంది. కానీ భగవంతుడిది అటువంటిది కాదు. భౌతిక జగత్తులో వారికి మనం ఇది నమ్మం. భగవంతునిలో 2 విరుద్ధమైన స్థితులు కలిగి ఉన్నాయి. అచింత్య భేదాభేద తత్వం. ఇది తర్కం ద్వారా మనం అర్థం చేసుకోలేం. వాదించడం ద్వారా, వాదనల ద్వారా మనం అర్థం చేసుకోలేం. ఆలోచనల ద్వారా నేను థింక్ చేశానంటారు గదా! దాని ద్వారా అర్థం చేసుకోలేరు. శాస్త్రం ద్వారా మాత్రమే అర్థం చేసుకోవాలి. శాస్త్రం ఏం చెప్పిందో దాన్ని నమ్మాలి. నమ్మకపోతే ఏం చేస్తావు శాస్త్రాన్ని? శాస్త్రంలో చెప్పిందే జరుగుతున్నది అంతా గూడా. శాస్త్రం ఏం చెప్పిందో అదే వినాలి, నమ్మాలి. గురువులు చెప్తారు. శాస్త్రం చదువుకుని గురువులు చెప్తారు. ఆ గురువుల మాటను నమ్మాలి. నిర్దేశంగా తీసుకోవాలి గురువు మాటని. ఈ విషయం శుద్ధ భక్తుల ద్వారా నమ్మాలి. ఈ విషయాన్ని మనం శుద్ధ భక్తులు ఎవరైతే ఉంటారో వాళ్ళు చెప్తారు. భగవంతుడు అంటే ఏంటి అన్నది చెప్తారు వాళ్ళు. వాళ్ళు చెప్పింది నమ్మాలి. హృదయంలో పూర్తిగా దృఢ విశ్వాసం. ఆ విశ్వాసం ఏర్పాటు చేసుకోవాలి. అది ఎప్పుడు కలుగుతుంది విశ్వాసం మనకి? శాస్త్రాధ్యయనం చేయటం ద్వారా కలుగుతుంది. ఆ భగవంతుడి పుస్తకాలన్నీ చదవటం ద్వారా, భగవంతుడికి సేవ చేయటం ద్వారా, ఒక గురువుని ఏర్పాటు చేసుకుని గురువు చెప్పిన విషయాలన్నీ విని వాటి మీద శ్రద్ధగా విని దృఢమైన శ్రద్ధతో అవగాహన చేసుకోవటం ద్వారా మనకి భగవంతుడి మీద నమ్మకం కలుగుతుంది. శుద్ధ భక్తుల కృప ద్వారా లభిస్తుంది అది. అది ఎట్లా? దృఢ విశ్వాసం, శ్రద్ధ, ఆ గురువుల కృప, అహైతుక కృప. ఆ అహైతుక కృప ద్వారా మాత్రమే లభిస్తుంది. ఇది మనం మైక్రోస్కోపుల్లో చూసినా, టెస్ట్ చేసాం మేము, ఆ లోకం అక్కడుంది, ఈ లోకం ఎక్కడుంది, ఇవన్నీ రాంగ్ అనమాట. మనకి శాస్త్రంలో ఏదైతే ఉందో అదే కరెక్ట్. మనం కనుక్కుండేవన్నీ కూడా భౌతికంగా మనం గుణాల ప్రభావంతో నిండి ఉంటాం. మనం కనుక్కున్నవన్నీ కూడా రాంగ్ అనమాట. మనం కనుక్కుండేవి కరెక్ట్ కాదు. శాస్త్రందే కరెక్ట్. శాస్త్రమే నిర్దేశం మనకి. ఇప్పుడు మత్స్యకూర్మ వరాహ రకరకాల అవతారాలు వచ్చినాయి. జంతువుల రూపాలు. మత్స్య అవతారం వచ్చింది, కూర్మ అవతారం వచ్చింది, వరహ అవతారం వచ్చింది. మొత్తం ఈ అవతారాలు ఎట్లా? ఆయన అవతారంలో అవతరించాల్సిన సమయం వచ్చినప్పుడు ఎట్లా రావాలంటే అట్లా వచ్చేస్తారు భగవంతుడు. ఏ రూపంలో రావాలంటే ఆ రూపంలో వచ్చేస్తారు. మనిషిగా కూడా వచ్చారు, మానవుడు అవతారం. మన శ్రీరామచంద్రుడుగా వచ్చారు. ఈయన వాన వానరుడు ఇది వామనుడు వామనుడుగా వచ్చారు. వామన అవతారం, పరశురామ అవతారం, నరసింహ అవతారం. ప్రహ్లాదుని రక్షించడం కోసం నరసింహస్వామి నరసింహ అవతారం. విచిత్రమైన అవతారం. సగం మనిషి, సగం నరసింహం. ఆ సింహం అవతారం ఇదిగా వచ్చారు. అలా భగవంతుడు ఏ విధంగా రావాలనుకుంటే, ఎప్పుడు రావాలనుకుంటే అప్పుడు ఆ కృష్ణ భగవానుడు అవతారంలో వచ్చేస్తారు. రెండవ స్కందంలో మనకి భాగవతంలో అడుగుతారు,
మన దేహం భగవంతుడి దేహం ఒకటేనా అని పరీక్షిత్ మహారాజు ప్రశ్న. సూర్య కాంతి వలన నీడ ఏర్పడుతుంది, మాయ భగవంతుడిని ఆవరించదు. మన దేహం భగవంతుడి దేహం ఒకటి కాదు. మన దేహం కర్మతో ఏర్పడినటువంటిది దేహం మనది. భగవంతుడి దేహం అలాంటిది కాదు. ఈ రూపాలన్నీ కూడా ఆయన స్వరూప శక్తి ద్వారా ఏర్పడినటువంటి రూపాలు అన్నీ. ఆ లీలలన్నీ కూడా ఒక్కొక్క లీల చేయటానికి ఒక్కొక్క రూపం, మత్స్య అవతారం, కూర్మ అవతారం, వరాహ అవతారం, దశ అవతారాలు ఉన్నాయి కదా. అవన్నీ కూడా భగవంతుడే, కృష్ణ భగవానుడే. ఎందుకంటే భగవంతుని అధీనంలో సూర్యకాంతి వల్ల నీడ ఏర్పడుతుంది, మాయ భగవంతుడిని ఆవరించదు. మాయాదేవి భగవంతుడిని ఆవరించదు. గుణాల ప్రభావం ఉండదు భగవంతుడిది. మనకుంటుంది గుణాల ప్రభావం, మన మీద ఉంటుంది ప్రకృతి మాయ. అట్లాగే ఆ మాయాదేవి కూడా భగవంతుడి ఆధీనంలోనే ఉంటుంది. ప్రకృతి కూడా అన్నీ కూడా భగవంతుడి ఆధీనంలోనే ఉంటాయి. ఇప్పుడు భగవంతుడు భక్తుడు పిలిస్తే వస్తారు, ప్రహ్లాదుడు పిలిస్తే వచ్చారు భగవంతుడు కదా. అట్లాగే ఇక్కడ అద్వైతాచార్యులు మనం చెప్పుకుంటాం కదా, శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర ఈ వాసాది గౌరభక్త ఉంది అద్వైతాచార్యుడు పిలుస్తారు. మొత్తం మన సంస్కృతి మొత్తం మట్టి కలిసిపోతున్నది. భగవంతుడు అనేవాడిని వాళ్ళు నమ్మట్లేదు. మొత్తం నవాబుల ఇది ఎక్కువైపోయింది. ఇప్పుడు చాలా కష్టపెట్టారు అందరినీ కూడా. ఆ సమయంలో ఆయన కళ్ళనీళ్ళు పెట్టుకొని ప్రార్థిస్తారనమాట గంగానది ఉంటుంది. అద్వైతాచార్యులు ప్రార్థించి అభిషేకాలు చేస్తూ ప్రార్థనలు చేస్తూ ఆయన్ని భగవంతుడిని రమ్మని చెప్పి పిలుస్తారు. కూడా ఆయన అవతరిస్తారు. చైతన్య మహాప్రభు రూపంలో వచ్చారనమాట. అద్వైతాచార్యుడి పిలుపుతో వచ్చారనమాట ఆయన. అట్లా ఈ అవతారాలు ఇప్పుడు ఎక్కడున్నాయి అని చెప్పి నన్ను అడుగుతాం మనం. ఈ అవతారాలకి సమాప్తి అన్నది లేదు, ఎప్పుడు ఉంటాయి అవతారాలు. ఎప్పుడు భగవంతుడికి నివేదన జరుగుతూనే ఉంటుంది, ప్రతి క్షణం కూడా. అది ఎట్లా జరుగుతుంది? ఒక్కొక్క లోకం, వేల కోట్ల లోకాలు ఉన్నాయి జగత్తులో. ఇప్పుడు మనది భూలోకం, చాలా లోకాలు ఉన్నాయి. అన్ని లోకాల్లో ఒక్కొక్క లోకంలో ఒక్కో అవతారం జరుగుతూ ఉంటుంది. మత్స్య అవతారం, కూర్మ అవతారం, వరాహ అవతారం ప్రతి చోట కూడా జరుగుతూ ఉంటాయి. ఒక్కొక్క చోట ఒక్కొక్క రూపంలో ఆయన భగవంతులు దర్శనమిస్తూ ఉంటారు వాళ్ళకి, అలీలలు చూపిస్తూ ఉంటారు. దానికి ఎండ్ అనేది లేదనమాట, జరుగుతూనే ఉంటాయి. అవ్యయాత్మ, నశించినటువంటి దేహం కాదు భగవంతుడిది. భగవంతుడి అవతారాలు ఎప్పటికీ కూడా నశించవు. భూతానాం ఈశ్వరోపి సన్, జీవులకి పుణ్యపాపాలతో ఏర్పడే దేహంలా భగవంతుడిది కాదు. మన దేహం ఏంటి? పాపం మూలంగా పుణ్యం మూలంగా మన కర్మను అనుసరించి మనకు దేహం ప్రాప్తిస్తూ ఉంటుంది. నాకు ఈ దేహం వద్దు, పంది దేహం ఇస్తాడు ఒక్కొక్కసారి. మా పంది నాకు వద్దని చెప్పని అనడానికి లేదు. మనం ఇష్టంగానే దాంట్లో ప్రవేశిస్తాం. పంది చేసే పనులన్నీ మనం చేస్తాం, ఇష్టంగానే చేస్తాం. కానీ భగవంతుడు అట్లా కాదు. ఆయన రావాలనుకున్నప్పుడు వచ్చేస్తారు, ఆయన తీసుకోవాలనుకున్న రూపం తీసుకుంటారు. అవతారము, ఆ అవతార సమాప్తి అయిపోయిన తర్వాత వెళ్ళిపోతూ ఉంటారు. ప్రకృతి స్వాం అధిష్టాయ, భగవంతుని దేహానికి స్వరూప శక్తికి భేదం లేదు. స్వరూప శక్తి ద్వారా అనేక అవతారాలు తీసుకుంటాను. దివ్య దేహం నాది, స్వరూప శక్తి. ఆ శక్తి ద్వారా మాత్రమే మొత్తం కూడా నేను లీలలన్నీ కూడా చేస్తూ ఉంటానని చెప్పనని చెప్తున్నారు. సంభవామ్యాత్మనమాయ, ఆ విధంగా వస్తూ ఉంటారు ఆయన.
ఇప్పుడు నెక్స్ట్కి వెళ్దాం. ఇది చాలా ముఖ్యమైన శ్లోకం, అందుకని కొంచెం ఎక్కువ సమయం తీసుకున్నాను. ఇక్కడ చూడండి. హరే కృష్ణ. శాశ్వతం మరియు జ్ఞాపకం. అచ్యుత చ్యుతి లేనటువంటి వాడు, శాశ్వతమైన వాడు. కానీ గత జన్మలను మర్చిపోతాడు జీవాత్మ. మనం మర్చిపోతాం గత జన్మలన్నీ కూడా. భగవంతుడికి భూత భవిష్యత్ వర్తమాన కాలాలన్నీ తెలుసు. ఆయనకి జ్ఞాపకం ఉంటుంది ఎప్పటికీ కూడా. ఆయనకి మొత్తం అన్నీ కూడా తెలిసే ఉంటాయి. స్వకల్పనతో అవతరిస్తారు. ఆయన ఎట్లా అనుకుంటే అలా వచ్చేస్తారు. కర్మఫలం ద్వారా మనకి దేహం అనేది ఏర్పడుతూ ఉంటుంది. మహామాయ ఆధ్యాత్మిక శరీరంతో అవతరిస్తారు. సచ్చితానందం ఆధ్యాత్మిక శరీరం భగవంతుడిది. ఆ ఆధ్యాత్మిక శరీరంతో అవతరిస్తారు. భౌతిక శరీరాన్ని అంగీకరిస్తాడు. ఏ పంది కానీ, కుక్క కానీ, మనిషి కానీ ఏ రూపం వస్తే ఆ రూపం. అసత్తు, అచిత్తు, ఆనందం, నిరానందం. ఆ శరీరంలోకి ప్రవేశించాల్సిందే, తప్పదు. శరీరానికి మరియు ఆత్మకి భేదం లేదు. భగవంతుడి శరీరానికే అద్వైత తత్వం అనమాట. మొత్తం కూడా భేదం లేదు అని చెప్తున్నారు. భేదాభేద తత్వం. ఆత్మ శరీరాన్ని పొందుతుంది. ఆ శరీరంలో ప్రవేశిస్తుంది ఆత్మ. మనం చేసిన కర్మల్ని బట్టి స్థూల దేహం ఉంటుంది, సూక్ష్మదేహం ఉంటుంది. ఆ స్థూల దేహంలోకి ప్రవేశిస్తుంది అన్నమాట. సూక్ష్మదేహం కూడా లోపల ఉంటుంది. తర్వాత ప్రతి జన్మ గుర్తుంటుంది. భగవంతుడికి పూర్వం ఏంటి జరిగింది తెలుస్తుంది, గుర్తుంటుంది. ఇప్పుడు జరుగుతున్నది గుర్తుంటుంది. భవిష్యత్ కాలం కూడా గుర్తుంటుంది. భవిష్యత్ కాలం కూడా తెలిసి ఉంటుంది ఆయనకి, భవిష్యత్తు కూడా. కానీ శరీరం మారుతుంది కాబట్టి గత జన్మను మర్చిపోతాడు జీవాత్మ. కిందటి జన్మ ఏంటి అన్నది మర్చిపోతాం మనం. మళ్ళీ వచ్చే జన్మ ఏంటి అన్నది తెలియదు మనకి. ఇప్పుడు భౌతికంగా ఇప్పుడు మనం ఉన్నదే తెలుసు మనకి. ఇప్పుడు మనము మానవ జన్మలో జన్మించామని మాత్రమే తెలుసు. అది భగవంతుడికి మనకి జీవాత్మకి ఉన్నటువంటి భేదాభేదతత్వం. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానం అధర్మస్య తదాత్మానం సృజామ్యహం. ఓ భరతవంశీయుడ, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణించునో, అధర్మం విస్తృతంగా పెరుగునో ఆ సమయంలో నేను స్వయంగా అవతరిస్తాను. చెప్పాను కదా నేను. యదా యదా హి ధర్మస్య, ఎప్పుడెప్పుడు ఆయన అవసరమైతే ఉంటుందో ఆ సమయంలో ఆయన అవతరిస్తూ ఉంటారు. ఇప్పుడు ప్రహ్లాద్ మహారాజ్ కష్టపడుతున్నారు. ఆయన చక్రవర్తి, నీకు ఆయన చెప్తారు హిరణ్యకశిపుడు, నీకెందుకురా నారాయణుడు, ముల్లోకాల్ని కూడా జయించి నేను ముల్లోకాధిపతిని, నేను నన్ను హిరణ్యకశిపాయ నమః అనరా, నారాయణ ఓం నమో నారాయణ అంటావేంటి, నేను యువరాజు, నువ్వు ఎవడి కాళ్ళలో పట్టుకుంటానంటావేంటి అని చెప్పినా ఆయన అడుగుతారు. ఎక్కడున్నాడు రా నీ నారాయణుడు అంటారు. ఇందుగలడందు లేడని సందేహము వలదు చక్రి సర్వోపగతుండై ఎందెందు వెదకి చూసిన నందే గలడు. దానవ అగ్రణి వింటే నువ్వు విన్నామనుకో నా మాట, మొత్తం ఎక్కడ కావాలంటే అక్కడే ఉన్నాడు, కనిపిస్తాడు నీకు. నువ్వు కూడా నా దారిలోకి రా అని చెప్పాడు ఆయన ప్రహ్లాదుడు. ఏదైతే చూపించి స్తంభంలో చూపించని అడుగుతారు. స్తంభం పగలగొట్టంగానే ఆ స్తంభంలో నుంచి నరసింహావతారం వస్తుంది. మళ్ళీ ఇంకొక రోజు చెప్పుకుందాం మనం ఈ స్టోరీ. భరతవంశీయుడ, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణిస్తుందో, అధర్మం పెచ్చు మీరేటప్పుడు అంతా కూడా నేను అవతరిస్తూ ఉంటాను, నేను వచ్చేస్తూ ఉంటాను అక్కడికి అని చెప్పనని భగవంతుడు చెప్తున్నారు ఇక్కడ. ఇక్కడ కంసుడు చాలా బాధలు పెడతాడు. ఆమె వివాహం చేసి తీసుకొని వెళ్తారు. ఆయనే కంసుడే తీసుకొని వెళ్తాడు. చెల్లెలంటే చాలా ఇష్టం దేవకీ దేవంటే.
వాళ్ళిద్దరిని అత్తగారింట్లో దించడానికి ఆ సారె మొత్తం తీసుకుని ఆ రథం మీద ఎక్కించుకొని తీసుకొని వెళ్తూ ఉంటే ఆకాశవాణి పలుకుతుంది, నీ చావు 8వ అష్టమ గర్భంలో ఉంది అని. నీ చెల్లెలకు పుడతారు అష్టమ గర్భం, ఆ దీంట్లో నువ్వు చనిపోతావు అని చెప్పి ఆయన చేతిలో. వెంటనే ఆయన కత్తి దూసి చంపబోతాడు చెల్లెల్ని. అప్పుడు వసుదేవుడు అడ్డం పడతాడు, చంపొద్దు, కాలిపారాని కూడా ఆరలేదు, నీ చెల్లెల్ని చంపావనే చెడ్డ పేరు నీకెందుకు, నేను ప్రతి పిల్లవాడిని పుట్టినవాడిని పుట్టినట్టు తీసుకొచ్చి నీకు అప్పచెబుతాను సంతానాన్ని, ఎవరు పుడితే వాళ్ళు అని చెప్పనని వాగ్దానం చేస్తాడు వసుదేవుడు. అప్పుడు వాళ్ళని తీసుకెళ్ళి వదిలేస్తాడు. వదిలేసిన తర్వాత మళ్ళీ నారదు వాళ్ళు వచ్చి, ఏంటట్లా వదిలేసావు, పిల్లల్ని కంటూ ఉన్నారు వాళ్ళు, పిల్లలు కూడా వరుసగా పుడుతూ ఉంటారు, పిల్లల్ని కంటూ ఉన్నారు వాళ్ళు, అట్లా వదిలేసావేంటి, అష్టమ గర్భం అనగానే అష్టమ 8వదే వస్తుందని ఏముంది, వీళ్ళల్లో ఎవరైనా కూడా కావచ్చు అని చెప్పి నన్ను అనగానే మొత్తం వాళ్ళని తీసుకొని పోయి జైల్లో పడేసి మిగిలిన 7 సంతానాన్ని కూడా ఆయన ఒక్కసారి కత్తిట్ట పెట్టి మొత్తాన్ని కూడా చంపేస్తాడు పిల్లలు. అప్పుడు భగవంతుడు ఈయన అవతరిస్తారు, కృష్ణ భగవానుడు 8వ గర్భం. ఆ కృష్ణ భగవానుడు అవతరించి తన మొత్తం కూడా ఎలా చేయాలి ప్లానింగ్ అంతా కూడా వసుదేవుడికి చెప్తారు. చెప్పి వాళ్ళకి కనిపిస్తారు అనమాట, చతుర్భుజ రూపంలో కనిపిస్తారు. నన్ను తీసుకొని వెళ్ళి నందవ్రతంలో పెట్టమని చెప్తారు. అప్పుడు ఆ వసుదేవుడు పిల్లవాడిని తీసుకొని వెళ్తూ ఉంటే విపరీతంగా వర్షం, ఆటోమేటిక్గా ఈ భటులందరూ కూడా కాపలా ఉన్న వాళ్ళకి అందరికీ కూడా మత్తొచ్చి నిద్రపోతారు. ఆ గేట్లన్నీ కూడా తెరుచుకుంటాయి. యమునా నది పొంగుతూ ఉంటుంది, యమునా నది దాటి వెళ్ళాలి. ఆ నది దాటేటప్పుడు ఆ నది కూడా దోవిస్తుంది అనమాట ఆయనకి వెళ్ళడానికి. అనంతుడు పడగబడతాడు ఆ వర్షం భగవంతుడి మీద పడకుండా. ఆయన వెళ్తారు, వెళ్ళి అక్కడ పిల్లవాడిని పడుకోబెడతారు. పడుకోబెట్టేసేసి అక్కడ ఆడపిల్ల పుట్టి ఉంటుంది, పిల్లని తీసుకొని వస్తారు. ఆడపిల్లని తీసుకొని వచ్చిన తర్వాత అక్కడ ఆమెకి యశోదమ్మకి యాక్చువల్గా ఒక ఆడపిల్ల ఒక మగ పిల్లవాడు పుడతారు. ఆ యశోదామాత దగ్గర ఉన్నటువంటి మగ పిల్లవాడిలో ఈ పిల్లవాడు లీనమైపోతుంది, ఇద్దరు కలిసిపోతారనమాట. అక్కడ ఉన్న ఆడపిల్లని తీసుకొని వస్తారు ఈయన. తీసుకొని వచ్చి ఇక్కడికి రాగానే ఈ కారాగారం దగ్గరికి రాగానే ఆ ఆడపిల్ల ఏడవటం మొదలు పెడుతుంది. ఆ ఏడుపు వినగానే అందరూ మేలుకుంటారు. ప్రసవం అయింది, ప్రసవం అయిందని సంకేతం వెళ్ళిపోతుంది ఆయనకి, కంసుడికి. వచ్చేస్తాడు, చంపుదాం అని చెప్పినని సేమ్ ప్రొసీజర్ సేమ్. ఆ కత్తి ఇట్లా పెట్టగానే ఆ పిల్లని ఎగరేయగానే ఆకాశంలోకి వెళ్ళిపోతుంది దుర్గాదేవి. కనిపిస్తుంది, కనిపించి చెబుతుంది, అష్టమ గర్భంలో కృష్ణ భగవానుడు అవతరించారు, నీ చావు తొందరలోనే ఉంది అని చెప్పి మాయమైపోతుంది. మాయమైపోయిన తర్వాత ఇంక అప్పటి నుంచి ఆయన కంసుడు ఒక్కొక్క రాక్షసిని పంపిస్తాడనమాట వెతకటం కోసంగా. పూతను పంపిస్తాడు. పూతనను పంపించిన తర్వాత అక్కడ కృష్ణుడు ఉన్నాడని తెలుస్తుంది. పూతన సంహారం అయిపోయిన తర్వాత ఇంకా కృష్ణుడిని చంపడం కోసంగా, సంహరించడం కోసంగా పూర్తిగా ఒక్కొక్క రాక్షసిని కూడా ప్రయోగిస్తాడు ఆయన మీదకి. ఆ చిన్న పసిపిల్లాడప్పటి నుంచి కూడా రాక్షసుల్ని వరుసగా సంహరిస్తారు భగవంతుడు. తన లీలలన్నీ కూడా చేసి చూపించారు. జన్మ కర్మ చమే దివ్యం, జన్మ కర్మలు చాలా దివ్యమైనటువంటివి.
జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. ఓ అర్జున, నా జన్మము కర్మల దివ్య స్వభావాన్ని తెలుసుకుని వారు తమ దేహం విడిచిపెట్టిన తర్వాత తిరిగి ఈ భౌతిక దేహానికి, ఈ భౌతిక జగత్తుకి రారు అని చెప్తున్నారు. నా నిత్య శాశ్వత ధామానికి, ఆ చింతామణి ధామానికి చేరుకుంటారు. అక్కడ గోలోకానికి ఎవరు ఎవరు చేరుకుంటారు? భగవంతుడి జన్మ కర్మ దివ్యమైనవి. అనేక కోటి బ్రహ్మాండాల్లో కాలాల్లో ఆ లీలలు జరుగుతూనే ఉంటాయి. నిత్యం ఎప్పటికీ జరుగుతూనే ఉంటాయి. ఏవంయో వేతి తత్వతః, యుక్తితో మనం నిర్ణయించలేం. మన తెలివితేటలు సరిపోవు అది నిర్ణయించడానికి, ఆ భగవంతుడి లీలలు అర్థం చేసుకోవడానికి. నిర్ణయించలేం. తర్కం ద్వారా కూడా మనం వాదించడం ద్వారా, ఒక దీని ద్వారా కూడా మనం కనుక్కోలేం. తర్కం అంటే ఎక్కడైతే ఇప్పుడు మనకి ఎక్కడైతే పొగ అయితే ఉందో అక్కడ అగ్ని ఉంది అని చెప్పిన తెలుస్తుంది మనకి కదా. పొగను చూసి అగ్నిని కనుక్కుంటాం, కానీ భగవంతుడిని అట్లా కనుక్కోలేరు. తర్కం ద్వారా కూడా మనం తెలుసుకోలేము. వేత్తి అంటే తెలుసుకోవటం. ఏవం యో వేత్తి తత్వతః, బ్రహ్మస్వరూపాన్ని తెలుసుకోవటం అది కష్టం అన్నమాట. కర్మ ప్రాకృతం అప్రాకృతం. ప్రాకృతం అప్రాకృతం అంటే, ప్రాకృతం అంటే ఈ భౌతికమైనటువంటిది, గుణాలతో కూడినటువంటిది ప్రాకృతం. అప్రాకృతం అప్రాకృతం అంటే అది గుణాతీతమైనటువంటిది. భగవంతుడిది దేహం గుణాతీతం అన్నమాట. జన్మ కర్మలు అప్రాకృతం భగవంతుడివి. త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. జన్మకర్మలు నిత్యం అని చెప్పి శాస్త్రాలు భగవంతుడి ద్వారా చెప్పబడినాయి శాస్త్రాలన్నీ కూడా. అని ఎవరైతే తెలుసుకొని నమ్ముతారో, వాటి మీద ఎవరికైతే దృఢ శ్రద్ధ కలుగుతుందో, పూర్ణ విశ్వాసం కలుగుతుందో వాళ్ళు శుద్ధ భక్తులు. ఆ బ్రహ్మస్వరూపాన్ని, ఆ భగవంతుడిని తెలుసుకోగలుగుతారు, తెలుసుకొని ఉంటారనమాట. అలాంటి వాళ్ళకి త్యక్త్వా దేహం పునర్జన్మ, మళ్ళీ జన్మ అనేది ఉండదు. నైతి మామేతి సో అర్జున. అసంభావనలు, విపరీత భావనలు, తర్కం, వీటి ద్వారా మనం కనుక్కోలేము. అసంభావనలు అంటే కృష్ణుడు అది చేశాట, ఇది చేశాట, అవన్నీ అనవసరమైన విషయాలు మాట్లాడుతూ ఉంటారు. ఆ లీల ఎందుకు జరిగింది అన్నది వాళ్ళకి తెలియదు. నాలిక ఉంది కదా అని మాట్లాడేస్తూ ఉంటారు, నిందలేస్తూ ఉంటారు భగవంతుడి మీద కూడా. అది అసంభావన అన్నమాట. విపరీత భావనలు, అదిగో ఆ శివలింగం అంతం కూడా కనుక్కోలేకపోయాట, బ్రహ్మ కూడా కనుక్కోలేకపోయాట, విష్ణువు కూడా కనుక్కోలేకపోయాట, అంతం ఏంటి అన్నది అని చెప్పిన విపరీత భావన. విపరీత భావన కలిగినటువంటి వాళ్ళు కూడా కనుక్కోలేరు భగవంతుడిది లీలలు. వాళ్ళకు కూడా తెలియదు భగవంతుడు అంటే ఏంటో. భగవంతుడిని నేను నమ్మను, నువ్వు లాజిక్ చూపించు, భగవంతుడు ఉన్నాడని చూపించు, నాకు నమ్ముతాను. ప్రభుపాదులు వారిని అడిగారట, ఎవరు భగవంతుడు ఉన్నాడా, నువ్వు చూస్తున్నావా, నీకు కనిపిస్తాడా? ఇప్పుడు కూడా నా ఎదురుగుండా ఉన్నాను, నాకు కనిపిస్తున్నాడు ఆయన, చూడగల శక్తి నీకుందా అని అడిగారట ఆయన. మన చక్షులు, చర్మచక్షులు చూడలేవు. ఆ శక్తి మనకు కావాలి, మానసిక బలం కావాలి, ఆ భగవంతుడిని చూడగలిగేందుకు ఆ ఆధ్యాత్మిక శక్తి కావాలి. దాంతోనే భగవంతుడిని దర్శించుకోగలుగుతారు. అందరూ కూడా దర్శించుకోలేరు. శుద్ధ భక్తులకు మాత్రమే ఆ దర్శనం జరుగుతుంది. ఆ శుద్ధ భక్తుల ఆయతక కృప ద్వారా మనము దర్శించుకునేందుకు
మార్గదర్శకత్వం చేస్తారు వాళ్ళు. ఆ మార్గం ద్వారా మనం దర్శించుకోగలుగుతాం భగవంతుడిని. జ్ఞాన తపస్సు ద్వారా పవిత్రులై, జ్ఞాన తపస్సు చేయటం ద్వారా మనం పవిత్రులవ్వాలి. ఆ బహవో చాలా మంది ఆ జ్ఞాన తపస్సు ద్వారా తరించారు భగవంతుడిని చూసి. వీతరాగ భయక్రోధ, రాగం భయం క్రోధం ఇవన్నీ వదిలేయాలి. ఇవన్నీ వదిలేసేసి శ్రద్ధగా ఆ భగవంతుడిని ఎవరైతే భగవంతుడు ఆనందమైన ఆనందం అనుకుంటూ 24/7 24 గంటలు కూడా ఆ ప్రేమతో భగవంతుడిని సేవిస్తారో శుద్ధ భక్తులు, వాళ్ళకి మాత్రమే దర్శనమవుతుంది భగవంతుడు అంటే ఏంటి అన్నది తెలుస్తుంది, భగవతత్వం తెలుస్తుంది. ఆ తత్వాన్ని మనకి తెలిసేట్లుగా చేసేందుకు వాళ్ళ అహైతుక కృప మనకి లభించాలన్నమాట ఆచార్యులది. ఇప్పుడు యశోదామాత ఆమె తల్లిలాగా ఆయన ఆరాధించింది కృష్ణ భగవానుడిని. ఆయనకు ఆ ప్రేమకి కట్టుబడ్డారనమాట. ఆ చిలుకుతూ ఉంటే పాలు చిలుకుతూ ఉన్నదా, పెరుగు చిలుకుతూ ఉన్నది, ఆమె వెన్న తీస్తూ ఉన్నది, పాలిస్తూ ఉన్నది పిల్లవాడికి. అక్కడ పాలు పొంగిపోతున్నాయి. దెబ్బ పిల్లవాడిని దించి పాలు చూడ్డానికి వెళ్ళింది. ఆయన కోపం వచ్చింది కృష్ణ భగవానుడికి. వెంటనే వెన్న అంతా గందరగోళం చేసేసాడు. మొత్తం తీసేసేసి కుండలు కొట్టేసేసి ఆ వెన్న కోతులకి అన్నిటికీ అందరికీ పెట్టేసేసి తను తిన్నంత తిని మొత్తం పూసేసుకుని ఆమె వెంటనే దండించటానికి ఆమె కట్టేయాలని చెప్పినది ఇది తీసుకొని వస్తుంది తాడు. ఎన్నిసార్లు కట్టేసినా కూడా ఒక జానెడు తగ్గిందిట, 2 అంగుళాలు తక్కువ వస్తున్నదిట తాడు. ఎన్నో తాళ్ళు పరిగెత్తుతున్నది, మళ్ళీ వీడు పారిపోకూడదు, పరిగెత్తుతున్నది వెళ్తున్నది, ఆ తాడు తీసుకొస్తున్నది, ముడేస్తున్నది. ఎన్ని తాళ్ళు తెచ్చినా కూడా 2 అంగుళాలు తగ్గుతూనే ఉంది. చూశారు ఆయన, వాళ్ళ అమ్మని చూశారు. చూసి ఆమె పూర్తిగా చెమటలు కారిపోతున్నాయి, జుట్టు ముడి వీడిపోయింది, చెమటలు కారిపోతున్నాయి, కష్టపడుతున్నది. ప్రేమ అన్నమాట, కృష్ణుడి మీద ప్రేమ. బలరాముడు కూడా చెప్తున్నాడు, అందరూ నీ మీద కంప్లైంట్ చేస్తున్నారు, వినలేకపోతున్నాను ఆ కంప్లైంట్లు. అందరిళ్లలో నేను ఇంత మంచి ఆవులు, పద్మిని జాతిగా ఆవులు పెట్టి ఆ పాలిస్తున్నాను, నీకు ఆ వెన్న పెడుతున్నాను, నెయ్యి అన్నీ చేస్తుంటే నువ్వు వెళ్ళి దొంగతనం చేస్తున్నావు, వాళ్ళు వచ్చి నాకు కంప్లైంట్ చేస్తున్నారు. ఇవన్నీ బాధ అనమాట. నిన్ను కట్టేస్తే సరిపోతుంది, రోటికి కట్టేస్తాను నిన్ను కదలకుండా. ప్రేమలో నుంచి బాధ వచ్చింది. ఆ ప్రేమకి కట్టుబడ్డాడు ఆయన. ఆమెను చూసి ఆ ప్రేమకి ఓకే కట్టే నన్ను అని చెప్పినని ఆ రోటికి కట్టేసేందుకు కట్టుబడ్డాడు అన్నమాట ఆయన. లాస్ట్కి ఆ ప్రేమ కావాలి మనకి, హృదయంలో నుంచి ఆ ప్రేమ పొంగాలి. ఉప్పొంగినప్పుడు మాత్రమే ఆ భగవంతుడిని మనము చూడగలుగుతాం. భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోగలుగుతాం. ఇప్పుడు మాత్రమే మనకి ఎవరైతే భగవంతుడిని గురించి తెలుసుకోగలుగుతారో, ఆయన జన్మకర్మల గురించి ఆ దివ్యమైనవి అని తెలుసుకోగలుగుతారో వాళ్ళకి పునర్జన్మ అనేది ఉండదు. వీతరాగ భయ క్రోధ టైం అయిపోతుంది. మన్మయా మాముపాశ్రితా బహవో జ్ఞాన తపసా పూత మద్భావమాగతా. ఆసక్తి భయము క్రోధం నుండి విముక్తులై నాయందే సంపూర్ణంగా స్థితులై ఉండి నన్నే ఆశ్రయించి ఎంతో మంది ఇంతకు పూర్వం నా యొక్క జ్ఞానంచే పవిత్రులైనారు. ఆ విధంగా వారందరూ నా దివ్య ప్రేమను పొందారు. వీత అంటే వీతరాగ భయక్రోధ, మొత్తం కూడా వాటిని వీత అంటే వదిలేయటం,
ఆసక్తి, భయము, క్రోధము వీటిని ఎవరైతే వదిలేస్తారో వాటి నుంచి ముక్తులై పూర్తిగా ఆ భగవంతుడే పూర్తిగా సరెండర్ అయిపోతారు ఆ భగవంతుడికి. వాళ్ళు ఆల్రెడీ ఇంతకు ముందే ఎంతో మంది ఆ జ్ఞానంతో పవిత్రులైపోయి నా ధామానికి చేరుకున్నారు, నా దివ్య ప్రేమను పొందారు అని చెప్పినని చెప్తున్నారు. ఏ ధామాం ప్రపద్యంతే సాంస్తదైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వసః. ఎవరు ఏ విధంగా నన్ను శరణు చూస్తారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. అర్జున, అందరూ అన్ని విధాల నా మార్గాన్ని అనుసరిస్తారు. ఇప్పుడు ఇక్కడ చూడండి, ఈయన ఇట్లా ఆర్ట్ వేయడం ద్వారా, ఆలోచన ద్వారా ఆయన ఆర్ట్ వేస్తూ ఆ భగవంతుడిని తనలో నింపుకుంటున్నాడు అనమాట. ఇక్కడ తపస్సు చేయటం ద్వారా, యోగా ధ్యానం ద్వారా, ఇక్కడేమో తపస్సు. ఈయన భరత్ మహారాజ్ ఒకరోజు స్టోరీ చెప్పుకుందాం మనం. భరత్ మహారాజ్ తపస్సు చేస్తారు, తపస్సు చేయటం ద్వారా. ఇక్కడ వీళ్ళేమో వ్యాపారం మొత్తం రకరకాల స్వీట్స్ చేసి ఆయనకి నివేదన ఆఫర్ చేయటం ద్వారా ఒక్కొక్కళ్ళు ఒక్కొక్క రకంగా. ఇక్కడ చూడండి, యశోదామాత తల్లి ప్రేమను చూపించింది. ఇక్కడంతా స్నేహితులు, సకులు, స్నేహితులు ప్రేమ, ఇక్కడ సకులు, గోపికలు, ఇక్కడ కుచేలుడు, మొత్తం అందరూ కూడా ఒక్కొక్కళ్ళు ఒక్కో రకమైన ప్రేమను చూపించారు ఆయనకి. ఆ ప్రేమను చూపించిన ప్రతి వాళ్ళు కూడా ఆ భగవంతుడి మార్గాన్నే అనుసరించారు, ఆ భగవంతుడి దగ్గరికే చేరుకున్నారు వాళ్ళందరూ కూడా. కాంక్షంత కర్మణాం సిద్ధిం యజంతైహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజా. ఈ లోకంలో జనులు కామ్యకర్మలలో విజయం కోరుకుంటారు, అందుకే వారు దేవతలను పూజిస్తారు, ఎందుకంటే భౌతిక ప్రతిఫలాలు త్వరగా సిద్ధిస్తాయి. చెట్లకు పూజలు చేస్తారు, పుట్టలకు పూజలు చేస్తారు, ఎవరో మంత్రగాళ్ళకి చేస్తూ ఉంటారు, క్షుద్ర దేవతలకు పూజలు చేస్తూ ఉంటారు. అంటే సత్వరం వాళ్ళకి ఇమ్మీడియట్గా వాళ్ళకి లభించాలన్నమాట ఫలం. దానికోసం చేస్తూ ఉంటారు, దేవతల్ని పూజలు చేస్తూ ఉంటారు, 40 రోజుల దీక్షలు అంటారు. కానీ కృష్ణ చైతన్యంలో దీక్ష జీవితకాలం ఉంటుంది, మొత్తం ఈ జీవితం మొత్తం దీక్షే. దీక్ష తీసుకున్నాం అంటాం మేము. దీక్ష తీసుకున్నాం అంటే 4 నియమాలు పాటిస్తాం జీవితం చచ్చిపోయేదాకా. మొత్తం ఎవరైతే గురువు గారు మనకి ఏదైతే చెప్పారో ఆ చెప్పిన వాక్యాలన్నీ కూడా అనుసరిస్తాం, వాటి ద్వారానే అదే జీవితంగా బతుకుతాం అన్నమాట. 40 రోజుల దీక్ష కాదు, 40 రోజుల దీక్ష ఫలితం ఆశించి చేస్తూ ఉంటారు. ఆ 40 రోజులు రాగానే మళ్ళీ వాళ్ళ బ్యాడ్ హ్యాబిట్స్ వాళ్ళవన్నీ కూడా మళ్ళీ మొదటికి వచ్చేస్తారు. వాళ్ళు జేబు ఖాళీ అయిపోతూ ఉంటుంది, ఆ ఫలితం ఆశిస్తారు, చేస్తారు, ఆ ఫలితం అయిపోగానే మళ్ళీ వాళ్ళు కోరుకుంటేది మంచా చెడా అన్నది వాళ్ళకే తెలియదు, అలా కోరుకుంటూ ఉంటారు దేవతల్ని. కోరికలు కోరుతూ ఆ కోరిక తీరే వరకు చేస్తూ, ఆ కోరిక తీరంగానే వాళ్ళు దానికి సంబంధించిన ఇది చేసుకుంటూ ఉంటారు, ప్రతిఫల అపేక్షతో చేస్తూ ఉంటారు దేవతలకి. అది అందుకే వారు దేవతల్ని పూజిస్తారు. వాళ్ళందరూ కూడా దేవతల్ని పూజించి సత్వర ఫలితాల కోసంగా ఆశించి దేవతల్ని పూజిస్తూ ఉంటారు. ఈ మనిషి జన్మ ఎందుకు వచ్చింది అన్నది కూడా వాళ్ళు మర్చిపోతూ ఉంటారు. మర్చిపోయి ఆ దేవతారాధనతో వాళ్ళకి సమయం అంతా కూడా అయిపోతూ ఉంటుంది, డెమిగాడ్స్ని పూజ చేయటం ద్వారా. చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగసః తస్య కర్తారమపి మాం విద్యుత్ కర్తారమవ్యయం. ప్రకృతి యొక్క 3 రీతులు మరియు వాటితో సంబంధం ఉన్న ప్రతి పని ప్రకారం మానవ సమాజంలో 4 విభాగాలు. ఇప్పుడు చూడండి, ఇక్కడ బ్రాహ్మణులు,
క్షత్రియులు, వైశ్యులు, శూద్రులు. బ్రాహ్మణుల పని ఏంటి? పురోహితుడు, పురానికి హితం చేసేవాడు. వాళ్ళన్నీ కూడా మంచి మంచి పనులు చేస్తూ వాళ్ళు బాగా చుట్టూ ఉన్న జనాలకి హితం కోరుకుంటూ ఉంటారనమాట బ్రాహ్మణులు. శాస్త్రాధ్యయనం చేస్తారు, శాస్త్రంలో ఏముందో అదంతా కూడా చెప్తూ ఉంటారు. అదే క్షత్రియులు. ఈ క్షత్రియులు మొత్తం కూడా మిలిటరీ అదంతా కూడా క్షత్రియుల కిందికి వస్తుంది. పోలీస్ డిపార్ట్మెంట్ అంతా కూడా ఇప్పుడు కలియుగంలో. ఆ క్షత్రియులు శాంతి భద్రతల్ని కాపాడుతూ ఉంటారు. క్షత్రియులు ప్రజారక్షణ. ఇక్కడ వైశ్యులు, వైశ్యులు కృషి, గోరక్షణ, వాణిజ్యం, వ్యాపారం చేస్తూ ఉంటారు, గోరక్షణ చేస్తూ ఉంటారు, కృషి వల్లులుగా ఉంటారు వీళ్ళు. పంటలు పండిస్తూ ఉంటారు. ఇదంతా కూడా వైశ్యుల పని. ఆ పంటను, వచ్చిన పంటను అందరికీ కూడా వచ్చేట్టుగా, అందరికీ డిస్ట్రిబ్యూట్ అయ్యేట్టుగా చూస్తూ ఉంటారు. శూద్రులు ఏంటంటే ఈ ముగ్గురికి కూడా అవసరం. శూద్రులు ముగ్గురికి కూడా వీళ్ళు సహాయం చేస్తూ ఉంటారు. అంటే ఈ 4 వర్ణాలు కూడా కులాలు కాదు. ఈ 4 వర్ణాలు కూడా భగవంతుడు ఏర్పాటు చేసినటువంటివి, వాళ్ళ గుణాల ప్రకారంగా ఏర్పాటు చేసినటువంటివి. ఇప్పుడు పరశురాముడు బ్రాహ్మణుడు, పరశురాముడు. కానీ ఆయన గండ్రగొడ్డలు పట్టుకుని క్షత్రియులందరినీ సంహరించాడు. విశ్వామిత్రుడు బ్రహ్మర్షి అయ్యాడు. ఆయన రాజు, క్షత్రియుడు, ఆయన బ్రహ్మర్షి అయ్యారు. అట్లా గుణం ప్రకారంగా వాళ్ళు బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర అనేటువంటివి నిర్ణయింపబడ్డాయి. నేను ఈ వ్యవస్థ యొక్క సృష్టికర్త అయినప్పటికీ ఇవన్నీ కూడా నేను ఏర్పాటు చేసినటువంటివి. కానీ వీటికి బద్ధుణ్ణి కాదు నేను. మా వైశ్య కులంలో పుట్టాడు. మా వైశ్య కులం నందమహారాజు ఇంట్లో పెరిగాడు కాబట్టి మా వైశ్యుడు అంటారు కృష్ణ భగవానుడిని. లేదు, రాజు ఆయన, క్షత్రియుడు అంటారు. ఈ వామనావతారం ఎత్తాడు కాబట్టి ఆయన బ్రాహ్మణుడు అంటారు. ఇట్లా రకరకాలుగా ఆ కులాలు చెప్పి భగవంతుడిని చెప్తూ ఉంటారు. అవంతా కూడా నేను కాదు, ఆ కులాలకి సంబంధించిన వాడిని కాదు నేను. మీకోసం ఏర్పాటు చేసినటువంటివి అవన్నీ కూడా. నేను మార్పు లేనటువంటి వాడిని, నన్ను అకర్తగా తెలుసుకోవాలి మీరు అని చెప్తున్నారు ఇక్కడ. కిం కర్మ కిమకర్మేతి కవయోప్యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి జ్ఞాత్వా మోక్షసే శుభాత్. కర్మ అంటే ఏంటి, అకర్మ అంటే ఏంటి, వికర్మ అంటే ఏంటి, దీని గురించి అర్థం చేసుకోవటంలో వివేకవంతులు కూడా తికమక పడుతూ ఉంటారు. ఇప్పుడు నేను కర్మ గురించి చెబుతాను, వికర్మ గురించి చెబుతాను, కర్మ గురించి చెబుతాను. వెంటే ఏంటి, భౌతిక బంధాల్లో నుంచి ఏ విధంగా విడిపించుకోవచ్చు అన్నది చెప్తాను, వినమని చెప్పినని చెప్తున్నారు భగవంతుడు. కర్మ అంటే ఇంద్రియ నియంత్రణ మరియు చిత్తశుద్ధికి దోహదపడేది, శాస్త్ర విహితమైనటువంటి మంగళప్రదమైనటువంటి పనులు. వాటికి ఆపోజిట్ చేసేవన్నీ కూడా వికర్మలు. నేను ఫస్టే మీకు చెప్పాను కదా, కర్మ అంటే ఏంటి, వికర్మ అంటే ఏంటి, అకర్మ అంటే ఏంటి. అకర్మ అంటే ఏంటంటే ఆ భగవంతుడి ప్రీతి కోసంగా చేసేది అకర్మ. ప్రతిఫలాపేక్ష లేకుండా చేసేదంతా కూడా అకర్మ. ఈ అకర్మ చేయటం ద్వారా జీవాత్మ బంధింపబడదన్నమాట. బంధింపబడడం అంటే ఇక్కడే ఈ మళ్ళీ చనిపోతాం, మళ్ళీ పుట్టి ఇదే జగత్తుకు వస్తూ ఉంటాం. మనిషి జన్మే వస్తుందని నమ్మకం లేదు. మనం చేసుకున్న కర్మల్ని బట్టి మనకి దేహం వస్తూ ఉంటుంది. కాబట్టి అకర్మలు అంటే ఆ అకర్మలు చేయటం ద్వారా మనం ఆ భగవంతుడిని సేవించడం ద్వారా మనము ధామానికి చేరుకోవాలి. భగవంతుని ప్రీతి కోసం మాత్రమే చేయాలి. అకర్మ ఇది. భగవంతుడి కోసం అర్చన చేయటం, అభిషేకం చేయటం, ఆఫరింగ్ ఫ్లవర్స్తో చేయటం, ఆఫర్ చేయటం, ఇవన్నీ కూడా అకర్మ కిందికి వస్తాయి. అంటే ఫలితం ఆశించకుండా చేసేవి. అంటే భగవంతుడి ఆనందం కోసమే చేస్తూ ఉంటాం. ఆయనకి చేసే డ్రెస్సింగ్ కానీ అన్నీ కర్మ.
కర్మ అంటే ఏంటంటే ప్రతిఫలాపేక్ష. మనం ఈ దానం చేస్తే ఈ ఫలితం వస్తుందిట. ఆ? ఈ ఎన్ని సార్లు ప్రదక్షిణలు చేస్తే ఈ ఫలితం వస్తుందిట. 108 ప్రదక్షిణాలు చేస్తాను. ఆ? తర్వాత 108 కొబ్బరికాయలు కొడతాను. ఫలితం ఆశించి చేసేవి కర్మలు. అవన్నీ శాస్త్రంలో కూడా ఉన్నాయి. ఆ శాస్త్రంలో ఉన్న వాటిని తెలుసుకొని మనం చేస్తూ ఉంటాం. వికర్మలు. వికర్మలు అంటే ఏంటి? వికర్మలు అంటే శాస్త్రంలో లేనివి, శాస్త్రం అబ్జెక్ట్ చేసినవన్నీ చేయటం వికర్మల కిందికి వస్తుంది. మాయను నియంత్రించేవాడు కృష్ణుడు. కృష్ణుని రూపం శాశ్వతమైనది. ఎప్పటికీ ఉండేటువంటి రూపం ఏది అంటే కృష్ణ రూపం. కృష్ణుడికి మనకి ఉన్న వ్యత్యాసం ఏంటి అంటే మనం మాయ చేత నియంత్రించబడతాం. మాయాదేవి మనల్ని నియంత్రిస్తుంది. గుణాల ప్రభావం. ఈ శరీరం తాత్కాలికం అనమాట. ఈ దేహం అనేది తాత్కాలికం. మళ్ళీ నెక్స్ట్ దేహం ఏది వస్తుంది అన్నది అది మనం చేసుకునే కర్మల్ని బట్టి మనకి దేహం ప్రాప్తిస్తుంది. భగవంతుడు ఆయన వద్దాం అనుకున్నప్పుడు ఆయన ఏ రూపంలో రావాలనుకుంటే ఆ రూపంలో ఆయన వచ్చేస్తూ ఉంటారు. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శిన. ఒక గురువును చేరి పరమసత్యాన్ని నేర్చుకును, వినయంతో ఆయనను ప్రశ్నలు అడుగును, ఆయన సేవ చేయము. అటువంటి మహాత్మునైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు. ఎందుకంటే అతను స్వయంగా యథార్థాన్ని యథార్థం అంటే సత్యం. సత్యం అంటే ఏంటి? భగవంతుడు. ఆ భగవంతుడు అంటే ఏంటి? ఆ భగవంతుడిని ఎట్లా దర్శించుకోవాలి, ఏ విధంగా ఆయన మనకి అనుగ్రహిస్తారు అనేది ఆ గురువు శాస్త్రాన్ని చదివి ఆయన ఆల్రెడీ దాంట్లో ప్రవేశించి దాని గురించి తెలుసుకున్నటువంటి వాడు గురువు. ఆ గురువుని అనుసరించమని చెప్పనని చెబుతున్నారు అనమాట. ఆ గురువుని ఎంచుకో, నువ్వు ఎంచుకొని వినయంతో ప్రశ్నలేయి. అంతేగాని అహంకారంతో అన్ని తెలిసినవి అడగటం, గురువుని పరీక్షించాలని చూడటం, ఇవన్నీ కూడా చేయకూడదు. ఇక్కడ అంటే గురువు కృష్ణ భగవానుడు కూడా తను చేసి చూపించారు. కృష్ణుడికి బలరాముడికి సాందీపుడు గురువు. ఆ సాందీపుడి దగ్గర గురుకులంలో ఉన్నారు ఆయన. 64 కళలు నేర్చుకున్నారట అక్కడ ఆ సాందీపముని ఆశ్రమంలో. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతిం అచిరేణాధిగచ్చతి. దివ్య జ్ఞాన తత్పరుడై శ్రద్ధ విశ్వాసాలు కలవాడు తమ మనో ఇంద్రియాల నియంత్రణ అభ్యాసం చేసిన వారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడగును. అటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు. దివ్య జ్ఞానం, భగవంతుడు దివ్య జ్ఞానం ఏంటి? శాస్త్రంలో ఉన్నది తెలుసుకొని దృఢమైన శ్రద్ధ విశ్వాసంతో ఆ శాస్త్రాన్ని అనుసరించటం, ఆ శాస్త్రంలో ఉన్న విషయాలన్నీ కూడా అవగాహన చేసుకొని దాని ప్రకారంగా నడుచుకోవటం, అభ్యాసం చేయటం, శాస్త్రంలో ఉన్న విషయాన్ని అభ్యాసం చేయటం, ఇవన్నీ కూడా దివ్య జ్ఞానం కిందికి వస్తాయి. శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా అలా చేసిన వాళ్ళు శాస్త్రాన్ని ఎవరైతే అనుసరించి దాన్ని చదువుకుని దాన్ని ఫాలో అవుతారో వాళ్ళు ఆ శాంతిని పొందుతారు. అంటే శాంతి ఎప్పుడు లభిస్తుంది? పరమశాంతి, ఆత్మకి శాంతి ఎప్పుడు? భగవద్ధామానికి చేరిన తర్వాతే శాంతి, ప్రశాంతిగా ఉంటారు. అజ్ఞాశ్చ శ్రద్ధదానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి న పరో సుఖం సంశయాత్మన. జ్ఞానము విశ్వాసము రెండు లేని వాళ్ళు, అనుమానం పడేవాళ్ళు, మళ్ళా భగవద్జ్ఞానం లేకుండా ఉండేవాళ్ళు, వీళ్ళు సందేహించే మనస్సు కలిగి ఉంటుంది. ఎప్పుడు సందేహం కలిగి ఉంటుంది వాళ్ళకి. భగవంతుడి గురించి ఎప్పుడు సందేహమే. ఎప్పుడు వాళ్ళు నమ్మరు, తర్కానికి వెళ్ళిపోతూ ఉంటారు, శాస్త్రానికి విహితమైన కర్మలు చేస్తూ ఉంటారు. శాస్త్ర రహితంగా ఏదైతే ఉందో ఆ కర్మలు చేస్తారు, శాస్త్ర విహితంగా ఉన్న కర్మలు చేయరు.
అలా శాస్త్రానికి విరుద్ధంగా ప్రవర్తిస్తూ ఉంటారన్నమాట వాళ్ళు. అలాంటి వాళ్ళు ఈ లోకంలో కానీ ఈ లోకం భూలోకంలో ఇక్కడ హ్యాపీగా ఉంటారా? ఉండలేరు. పరలోకంలో కూడా వాళ్ళకి సుఖంగా ఉండలేరు అని చెప్పనని చెప్తున్నారు. అంటే వాళ్ళు చేసిన పరలోకం అంటే ఏంటి? వాళ్ళు చేసిన కర్మల్ని బట్టి వాళ్ళకి శిక్షలు పడుతూ ఉంటాయి. నరకానికి వెళ్తారు. ఆ నరకంలో ఒక్కొక్క చోట ఒక్కొక్క ఇది ఉంటుంది. వేడి వేడి నూనెలో వేసి వేయిస్తూ ఉంటారు. యాతనా దేహం వస్తుందక్కడ. అన్నిటిని భరించేందుకు వీలైన దేహం వస్తుందక్కడ. భరించేందుకు వీలైనంటే నూనెలో వేయంగానే మాడిపోతే ఇక అయిపోతుందది. మాడిపోరు. బాధను అనుభవిస్తారు నూనెలో వేయంగానే. ఆ వేడి వేడి రోడ్లుంటాయట. విపరీతమైన ముళ్ళు దారి. ఆ! అట్లా ఆ దారిలో తీసుకొని పోతారు. అన్ని రకరకాలు గరుడ పురాణం చదవండి. గరుడ పురాణం అందరూ చదవచ్చు. ప్రతిరోజు చదువుకోవచ్చు. చదవటం ద్వారా మనకేంటంటే తప్పుల నుంచి బయటపడగలుగుతాం. తప్పులు చెయ్యం మనం. ఆ భయానికి. భయం ఉంటుంది గదా! భయంతో మనము తప్పుల్ని వదిలేస్తాం. భగవంతుడిని శరణు పొందుతాం అన్నమాట. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే इति षोडशकं नाम्नां कलिकल्मषनाशकं नातः परतरूपाय సర్వవేదేషు దురుస్యతే. హరే కృష్ణ నామం సకల వేదాలని వెతికినా కూడా కలిగ విషపూరిత ప్రభావాలను రూపుమాపుటకు 16 పేర్లు కలిగిన హరే కృష్ణ మహామంత్ర జపం కన్నా వేరే తరుణోపాయం లేదు, కానరాదు. అదొక్కటే ఆ హరే కృష్ణ నామం మాత్రమే మనల్ని తరింపజేస్తుంది అని చెప్పనని చెప్తున్నారు. కలిసంతరణ ఉపనిషత్తుల్లో నుంచి తీసినటువంటిది ఇది. వాంఛకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే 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 రామ రామ రామ